요 최근에 40대 후반 48 정도 먹으신 남자분이 오셨는데 이분이 아주 이 몸매가 나이에 비해서 날씬하게 잘생겼어요. 얼굴도 이렇게 계란형으로 왜 모델들 보면 되게 길쭉길쭉 하잖아요. 남자도 그렇고 다니엘 헨인가? 그 사람처럼 생긴 사람은 아닌데 그런 식으로 유형이 생겼어요. 이게 얼굴이 계란형인 거죠. 그다음에 팔다리가 길쭉길쭉한 거죠. 이런 분들은 간이 발달한 체질이에요. 그래서 간이 발달했기 때문에 간이 약해지기도 쉬워요. 왜냐하면 그것을 몸에서는 많이 써먹어요. 그런데 이분이 지금 48살 먹은 남자분이 오셨는데 이분이 그런 식으로 팔다리가 길쭉하고 옆구리가 길고 얼굴도 이게 계란형으로 잘 생기셨어요. 근데 이분이 기침을 하신 지가 한 3개월 정도 됐는데 이분이 처음에 오신 거는 기침 때문에 온 게 아니고요. 옆구리하고 갈비가 결리고 너무 아파서 숨을 들이쉴 때도 아프고 숨을 막 기침할 때는 더 이게 자꾸 해야 될 정도 많이 아픈 거예요. 심할 때는 신물도 넘어올 때가 있고요. 그런데 한의 의서를 동의보감을 찾아보면 간에서 나오는 기침은 즉 우리 기본적으로 기침은 폐에서 하는 거예요. 폐 기관지에서 하는 기침인데 간이 약해져서 거기서 간이 약해진 것이 같이 합쳐져서 나오는 기침은 주로 언제 많이 하냐면 오후에 많이 하고 해가 질 무렵에 기침을 많이 하고 심하게 한다는 얘기죠. 그리고 옆구리와 갈비가 아프고 심하면 신물까지 토한다고 돼 있어요. 그런데 이분이 딱 그런 거예요. 이분한테는 그러니까 일반적인 기침약을 해드린다고 해도 잠깐 좋아지긴 하는데 이것이 나을 수가 없어요. 나을 수가 없기 때문에 그 기침도 다 낫질 않는 거죠. 이분이 사실 이 여러 군데 이 약제약 안 좋다는 약을 안 드셨겠어요? 다 드셨을 텐데 이렇단 말이에요. 그러니까 이런 분한테는 체질적으로 이분은 지금 간이 발달한 분인데 간에 지금 약점이 생겼기 때문에 이것을 같이 해주면서 또 폐의 기능, 기관지의 기능을 같이 올려줘야겠다. 그런 식의 치료를 해드리는 거죠. 침도 그렇게 놔드리고 약도 그렇게 놔드려요.